radio hums a tune I can't name. Crooked smiles, crashing waves, no shame. Flip my phone, toss it in my bag. Today's for us, no time to lag. Feel the world just turning slow. Let the breeze tell us where to go. Every step a beat we can make. Life's a tune, sing it till we break. Concrete warm, I'm under my bare feet. सनगु देखो गोदावरी नदी আমরা তেলেঙ্গানা ক্রস করে আন্ধ্রা ঢুকে গেছি, বুঝতে পেরেছ? বাবা রাত 3টা থেকে গাড়ি চালাচ্ছি, বুঝতে পেরেছ? তুমি ঘুম থেকে উঠলে জুঙ্গু? ওহো, দেখো কত জল, দেখো কত ওয়াটার, গোদাবরী নদী দেখো, দেখছ? দেখছো? বাহ, কত ওয়াটার, লম্বা স্ট্রেচটা। কত বড় নদী, ব্রিজ কত বড়, গোদাবরী। দেখো গোয়ার গাড়ি আছে, দেখো তো মাংকি, দেখো মাংকি পালালো। মাংকি, 1 monkey 2 monkey রাস্তাতে পাপা স্লো করছে। দেখো দেখো কত মাংকি, দেখো দেখো কত মাংকি, দেখো পাপা হর্ন মারছে, বলে জয় শ্রীরাম। দেখো দেখো রেড পাছু মাংকি, সনবর পাছু রেড, দেখো রেড পাছু মাংকি, দেখলে দেখলি? ওকে, কত মাংকি দেখো, দেখো লেফট সাইডে মাংকি, দেখো কত মাংকি, দেখছো তোমার সব সঙ্গীরা। মাংকি কই? আর তুই সেখানে পালাচ্ছে, কি করবে? এই দেখো রাইট সাইডে, দেখো কত মাংকি। হ্যাঁ, তোমাকে এখানে ছাড়া হবে, তুমি গাছেতে থাকবে। কোথায় বা আমাকে দেখাচ্ছে না? আচ্ছা রাইট সাইডে রেস, বাহ ঠিক বলছো। কত মাংকি দেখছো? তুমি মাংকি দেখছো? প্রজ্ঞা ତମ ଘର ଆଡ଼େ ଯାଉଛେ? ଚାଲ ତତେ ଛାଡ଼ିଦେବ, ପୁରା ତୋ ଘର ବାଲା ରୁଟ୍ ଏଟା। ତ ଆମେ ତେଲ ଖର୍ଚ୍ଚ କରି 600 କିଲୋମିଟର କ୍ରସ୍ କରି 2ଟା ଷ୍ଟେଟ୍, ନାଇଁ ଗୋଟେ ଷ୍ଟେଟ୍ କ୍ରସ୍ କରି ତେଲେଙ୍ଗାନାରୁ ଆନ୍ଧ୍ରାରେ ପଶି ଆମେ ଆସିଛେ ଜଙ୍ଗଲ ଦେଖିବାକୁ, ପୁଷ୍ପା ଜଙ୍ଗଲ। দেখছ কত মাংকি, মাংকি কই? এখন শহরে এসে গেল, কই মাংকি? দেখছো কেমন কেমন জঙ্গল রাস্তা, দেখছো কত ভালো দেখতে, তা না?
খোলা হোক দেখো চারিদিক দেখো দেখা যাচ্ছে কত গাছ দেখো ডাল দেখছো শম্ভু তুমি দেখতে পাচ্ছ দেখো কত ট্রি দেখো কাঁচের থেকে দেখো উপরে স্কাই দেখো এই দেখো রাইট সাইডে মাংকি দেখো এই দেখো আরেকটা মাংকি দৌড়াচ্ছে দেখো দেখছো দুজন হ্যাঁ দুটো মাংকি থার্ড মাংকি গাড়িতে লেফট সাইডে দেখো কত মাংকি দেখো পাপা স্লো স্লো চালাচ্ছে বললে তো মাংকি মারিয়ে দেবে না অনেক মাংকি ইয়েস কত ভর্তি মাংকি দেখছো কত কত মাংকি দেখো তুমি দেখছো লেফট সাইডে দেখো 1 2 3 4 5 দেখছো কত মাংকি কত बढ़िया রাস্তাটা না আজকে ক্লাইমেটটা भी बढ़िया আছে দেখো লেফট সাইডে একটা মাংকি লুকাচ্ছে দেখো দুটো মাংকি দেখলে কত মাংকি আছে মাংকি কই বললে হবে দেখো কত সুন্দর রাস্তা দেখো এটা হচ্ছে হায়দ্রাবাদ का मुनार आई मीन तेलंगाना का मुनार एनी कंपैरिजन विद एनीवन ऐसे देखो तो मिरर देखो আরেকটা मंकी দেখা যাবে এই মিররে দেখো আরেকটা मंकी দেখা যাবে দেখতে পারলে बढ़िया रास्ता now journey just wow monkey koi monkey asbe ekta wait korle asbe দেখো গরু